지금 왔는데 와 줄 보세요. 지금 줄이 엄청나게 많이 서 있습니다. 여기 진짜 오랫동안 기다리고 있어요. 네, 지금 이제 들어가고 있습니다. 이거 아마도 다 어벤져스 관계겠죠. 저거 샀나? 오, 어벤져스 사고 싶은데 돈이 없어요. 제 친구가 얼굴을 보여드릴게요. 이런 영화는 보시면 안 돼요. 청소년 정면에 있습니다. 티켓 확인 도와드리겠습니다. 이거 팜플렛도 방금 들고 왔어요. 이거 방금 들고 와서 네 뒷이야기는 자, 들어갑니다. 지금 시험 기간에서 사람이 많이 없을 줄 알았는데 대부분 나라에서 엄청 많이 봤습니다. 열렸네. 아, 저 사람이 잠깐만요. 아직은 많이 안 보이네요. 마동석 우리 왼쪽이 좌석 번호인데 그죠? 우리가 좌석 번호가 지금 맞지? 설마 아니가? G8. 어디라고? G78. G 어디 있어? G 78? G 들어가라. 아, 진짜. 네가 그만. 네가 왜 앉아? 생각을 내보내고 아이고 이제 앉았습니다. 그런데 계속 광고를 하고 있는데 상황하겠던 내 생각이 지금 이게 오히려 영화가 8시에 시작한다고 했어요. 어쩜 좋지? 지금 시각이 7시 57분이니까 곧 시작할 것 같습니다. 그러면 오늘 영상은 여기서 마치도록 하겠습니다. 무슨 영화야? 그 영화